หลายจังหวัดครับ พร้อมใจกันเตรียมจัดงานโครงการแสงน้ำใจไทยทั้งชาติ เดินวิ่งปั่นป้องกันอัมพาต เฉลิมพระเกียรติออกกำลังกายเป็นนิสัยนะครับ ห่างไกลสโตรกเทื่อที่ 11 ครับ เริ่มต้นที่จังหวัดศรีสะเกษ บรรยากาศที่ห้องประชุมดุสิตฮอลล์ มหาวิทยาลัยการกีฬาแห่งชาติ วิทยาเขตศรีสะเกษ ได้มีพิธีเปิดนิทรรศการเฉลิมพระเกียรติ และนิทรรศการให้ความรู้โรคหลอดเลือดสมองตามโครงการแสงน้ำใจไทยทั้งชาติ เดินวิ่งปั่นป้องกันอัมพาต เฉลิมพระเกียรติ หัวข้อออกกำลังกายเป็นนิสัยห่างไกลสโตรก โดยมีนายทวีศักดิ์ ทรงอยู่ครับ รองผู้ว่าราชการจังหวัดศรีสะเกษ เป็นประธานเปิดงาน พร้อมด้วยนายแพทย์สาธารณสุขจังหวัดศรีสะเกษ หัวหน้าส่วนราชการ และก็ผู้เข้าร่วมกว่า 300 คนเข้าร่วมกิจกรรม สำหรับการจัดนิทรรศการเฉลิมพระเกียรติ และนิทรรศการให้ความรู้โรคหลอดเลือดสมอง ตั้งแต่มื้อนี้ครับ จนไปฮอดวันที่ 31 ตุลาคม 2568 ก็มีนิทรรศการเฉลิมพระเกียรติ กิจกรรมเกี่ยวกับโรคหลอดเลือดสมอง การตรวจสุขภาพ การเสวนาให้ความรู้ โดยแพทย์ผู้เชี่ยวชาญเฉพาะทาง รวมถึงการประกวดคลิปรณรงค์ป้องกันสโตรก โดยมุ่งหวังให้ผู้เข้าร่วมงานได้รับความรู้ และก็สามารถนำไปปรับพฤติกรรมความเสี่ยง เพื่อสร้างสุขภาพที่แข็งแรง ห่างไกลโรคหลอดเลือดสมองต่อไปครับ